মার্কিন যুক্তরাষ্ট্রর এক্কান ঘাঁটি আছে সৌদি আরবত, প্রিন্স সুলতান বিমান ঘাঁটি। এডে গত হাইল্যে ইরান অনেক বড় ধরনর আলো ফটল মাইরগে। সে অ্যাটাকত আমেরিকার বেশ কিছু বিমান এবং যে আমেরিকার যিবে বিমানর তেল দিবো দে ইবে সহ আরো বেশ কিছু ক্ষতি অইয়ে। সাথে বেশ কিছু সামরিক ইবেরই, ফেসবুকর সমস্যা, তার নাম ন ধরেদ্দি, ইবো ধ্বংস অইয়ে। ফাশাফাশি 12 জন মার্কিন সেনা দুনিয়াত্তুন ওই ফেরত গিয়ে গো। ট্রাম্প চাচার ফক্ষত্তুন হদ্দে দুইজন ব্যক্তি গুরুতর আহত অইয়ে। আসলে তো ইতারা দুই দেশ সত্য হতা ন হয়। অনরা তো দেইক্তে লাইগ্গুন, সব সময় মিছা হতা হয়। দুই দেশ, একজন অইলদে ট্রাম্প চাচু, আরেকজন অইলদে নেতা চাচু। যখন ইরানত্তুন সৌদি আরবত প্রিন্স সুলতান বিমান ঘাঁটিত অ্যাটাক গরে, তখন মার্কিন সেনা অক্কল অবস্থান গরিগিল। যখন ইরান এই ঘাঁটিত যখন হিট গরিগিল, তখন দেহা যার দে কি বিরাট বড় ধরনর উগ্গা জাগাইন হাঁফি উইট্টে এবং আগুনর ধুমো দেহা যার। অনেক মার্কিন সেনা অক্কল মাটিত লুডি ফরি গিয়ে দে লো দেহা গিয়ে। এখনো লাশ হনো আপডেট ন ফাই, হজন মার্কিন সেনা দুনিয়াত্তুন গিয়ে গো, আইলে অনরারে জানাইয়ুম। এর পর পর ইরান আবার আরেক্কান বড় ধরনর আক্রমণ গরিগি, জাগার নাম অইলদে কুয়েট আইল্যান্ড, জাগার নাম অইলদে। এই জাগাত ট্রাম্প চাচুর সৈন্য অক্কল জাগাইনত নাইম্মে, নাইম্মে দে কিল্লাই? এরে আইস্যে দে হাট দ্বীপ যিবা হয়, এরে অভিযান গরিবার লাই। কিন্তু হাইল্যে জাগা বরাবর ইরান ইতারারে মারি চেট্টা বানাই ফেলাইয়ে। অনেকে হইতে লাইগ্গুন, "কামাল ভাই, অনে কেনে জানন?" হ্যাঁ, ইন আঁই জানি এবং কি সোর্সর মাধ্যমে কানেকশন গরিগি। তো কামাল ভাই, এহন প্রশ্ন গরিবেন অনরা, "কামাল ভাই, অনে এই মুহূর্তে যিয়ান হইয়ন, ইয়ান কিভাবে সত্য অইয়ে?" হ্যাঁ, এই মার্কিন ট্রাম্প চাচুর ঘাঁটি যখন এরে আইস্যে, ইবে ইরান বিশেষ কিছু সোর্সর মাধ্যমে ইতারা সংগ্রহ গরিগি। ইতারা জাগা বরাবর আছে, তার কারণে ইবে হাইল্যে ইবে হিট গরিগি তারার উপর, ট্রাম্প চাচুর বাহিনীর উপর। প্রচুর ট্রাম্প চাচুর সেনা আহত অইয়ে, নিহত সংখ্যা এখনো জানাই ন ফারি, সঠিক তথ্য আইলে অনরারে জানাইয়ুম। প্রিয় দর্শক, ইরানর পররাষ্ট্রমন্ত্রী যিবে আব্বাস আরাকচি, ইবে দাবি গরেদ্দে ইরানত আমেরিকা এবং ইসরায়েল চাচুর দুই রাষ্ট্র মিলি আঘাতত তারার দেশত শ শ স্কুল ধ্বংস অইয়ে এবং সেরে স্কুলত ছাত্রছাত্রী দুনিয়াত্তুন গিয়ে গো, শহীদ অইয়ে। ইবে হাইল্যে ন, ইবে প্রথমতই হাইল্যে ফন্দুস্ত আপডেট খবর। এই ক্ষতিত 1000-র উপরে শিক্ষার্থী অক্কল দুনিয়াত্তুন শহীদ অইয়ে। ইবে আসলে কিছু গোপন গরি রাইক্যে ইরানে, এই সংখ্যা আরো অনেক বেশি। তারা দুই দেশর টার্গেট হরে দেইক্কো নে, স্কুলত টার্গেট গরিগি এক্কান দুইয়ান ন, শ শর উপরে। হত সভ্য রাষ্ট্র, হত বড় সভ্য রাষ্ট্র তারা, তারা আবার আন্তর্জাতিক ক্ষমতাওয়ালা ব্যক্তি, তারা আবার মানবতা শিক্ষা দের সারা পৃথিবীর ভিতরে। শ শ স্কুলরে ধ্বংস গরিগি, ছোট ছোট স্কুলর শিক্ষার্থী অক্কল দুনিয়াত্তুন শহীদ অই গিয়ে গো। মায়া দয়া বলতে তারাত্তুন কিছু নাই। ট্রাম্প চাচু এবং নেতা চাচুত্তুন মায়া দয়া নাই। জাতিসংঘর হাছে বারবার ধরে আরজু জানাদ্দে নেতা চাচু, তারার দেশত ইরানে সাধারণ মানুষর উপরে আলো ফটল মারে, দুনিয়াত্তুন তারারে ফেলাই দের। এহন উগ্গা প্রশ্ন, তুঁই যে এহন আরজু জানাইতে লাইগ্গো জাতিসংঘর হাছে, আর তুঁই যে তোঁয়ার বড় ভাইয়রে লই ইরানত যে শ শ স্কুলত যে আক্রমণ গরিগো, আলো ফটল মারিগো, এরে যে মারিগো, ইয়ানত ইরান হারে জানাইয়ে? তোঁয়ারা দুইজন যে গাজাবাসীরে একদম তামা তামা গরি বেড়াইয়ো, ইতারা হারে জানাইয়ে? দর্শক, আজকের মতন ভিডিওত্তুন বিদায় নির, পরবর্তী ভিডিও আপলোড লই আইর। ধন্যবাদ।